ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު ނަޖްމާ މި ހަފްތާގަވެސް ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ރީތި ވާހަކަ އަންވަރު ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. އެދުވަހުގެ ފަހު ދުވަސް. ނުވައެއްޖެހިތަނާ ވަރަށް ރީތި ކާރެއް އައިސް ކަރީމް ބާއީ ގާސިމް ބާއީގެ ފިހާރައާ ކުރިމައްޗަށް ހުއްޓާލައިފި. ކާރުގެ ތެރެއިން ހިމަ ހިމަ ރީތި އަޑަކުން މަހްމޫދު ގޮސް ސޭޓް އޮފީހުގައި އިންނެވިތޯ ބަލާބަލާށޭ ބުނި އަޑު އިވުނެ. ހަމަ އެވަގުތު މަހްމޫދު ކާރުން ފައިބައިގެން އޮފީހާ ދިމާއަށް ހިނގައްޖެ. އަދި ކުޑަ އިރުކޮޅަކަށްފަހު އެނބުރި އައިސް ސޭޓު އިންނެވީ އިންތިޒާރުގަ ކަމުގަ ބުންޏެ. އެކުއްޖެއްގެ އުމުރުން 15 ނުވަތަ 16 އަހަރަށްދާ އަންހެން ކުއްޖަކު ވަރަށްވެސް ފަރި ގޮތެއްގަ ކާރުން ފައިބައިފިއެ. ލައިގެން ހުރީ ފިނިފެންމާ ކުލައިގެ ފަށުވި ސާޅީއެކެ. އޭގެ ތަންތަންކޮޅުގަ ރަންކުލައިން ކުރަހާފައިވާ ކުރެހުންތައް އިރުގެ އަލިކަމުގެ ތެރޭގަ ވަނީ ވިދަ ވިދައޭ. ރަތްކުލަ އެކުލެވިގެންވާ ދޮން ކުލައެކެ. ވަރަށްވެސް އަސަރުގަދަ ދެ ލޮލެއް. އޭގެ ގަދަ ކަޅުކުލަޔާ އެކުވެގެންވާ ޖާދޫގެ ތެރެއަށް މީހަކު ގެއްލިއްޖެނަމަ، އެމީހެއްގެ ހިތް ހަރަކާތްވުމަށްވެސް ހަނދާން ނެތިދާ ފަދައޭ. ޠަބީޢީ ގޮތުން އެކުއްޖެއްގެ ތުންފަތަށް ލިބިފައިވާ ލަތީފްކަމާ، ތުނިކަމާ، އަދި ރީތި ކުލަ ފިނިފެންމަލުގެ ފިޔަތައްވެސް ލަދުގަންނަވާލާހާވޭ. ވަރަށްވެސް ހެޔޮވަރުގެ އިސްކޮޅެކެ. އިސްކޮޅާ އެކަށީގެންވާ ރޫފައެކެ. ޖުމްލަކޮށް ދަންނަވަނީނަމަ، މާތްކަލާނގެ ކުޅަދުންވަންތަވެރިކަމުގެ މައްޗަށް މީސްތަކުން އީމާންވާފަދަ ރީތީގެ ނަމޫނާއެކެ. ޖަވާހިރުތައް ޖަހާފައިވާ ރީތި ހާރެއް އެކުއްޖެއްގެ ކަރުގަ އޮތެ. ކަންފަތުގަ ލާ އެތީގަ ހުރީ ވަރަށްވެސް ވިދާ ދެ އަލިމަހެއް. އަތުގަ އިން އުޅަލުގަ ޔާގޫތާ ޒުމައްރަދުގެ ކުރެހުން އަޅާފައިވޭ. ދަންނަވާނީވެސް ކީކޭތޯއޭ؟ މިއަކީ ހަމައެކަނި އަންހެން ކުއްޖަކީއެއް ނޫނޭ. އަންހެނުން ރީތިކަމުގެ ލާމަސީލު މިސާލެކެ. އެކީ އެކަން އަލިވެފައިވާ ވިދުވަރެއްފަދަ މަންޒަރެކެ. ރީތި ޚިޔާލެކެ. ހިތްދަމައިގަންނަ ފަދަ ދިރިހުރި ހުވަފެނެކެ. އޭނާގެ ނަމަކީ މަހްޖަބީނެ. ހަގީގަތުގައިވެސް އެއީ މަހްޖަބީނެކެ. މިއުޒިކްގެ ފަންނުތަކުގައި އެ ޢިލްމުގެ ބޮޑެތި ބޮޑެތި މާހިރުން ވެސް އޭނާގެ ކުޅަދާނަކަމަށް ތަޢުރީފް ކުރޭ. މުޅި ބުންބާގައި އެވަގުތު ވަނީ އޭނާގެ ނަން ވިދާ ބަބުޅާފައޭ. ކޮންމެ ޒުވާނަކާ އަދި ކޮންމެ މުސްކުޅިޔަކު ވަނީ އޭނާޔާ މޮޔަވެފައޭ. މަހްޖަބީންގެ ދައްތަޔަކީ ބުންބާގެ އެންމެ ރީތި އަދި މަޝްހޫރު ޠަވާއިފުންގެ ތެރޭގައި ހިމެނިގެންވާ މީހެކެ. އެކަމަކު ރީއްޗާ ރޭގަނޑުގެ ދުނިޔޭގައި އަޅުގަނޑުމެންގެ އާ ތަރި ވިދަން ފަށައިގަތުމުން އޭނާގެ ވެސް އަލިކަން މިހާރު ވަނީ ފަނޑުވެފައޭ. މަހްޖަބީން އޭނާގެ ސާޅީގެ ކަނެއްގައި ވަރަށްވެސް ފަރި ގޮތަކަށް ހިފާލައިގެން ހުރެ ގާސިމް ބާއީގެ އޮފީހުގެ ސިޑިން ހަލުވި ހަލުވިކޮށް އަރައިގެން ހިނގައްޖެ. އޮފީހުގައި އިނީ އުމުރުން ދުވަސްވީ މާތް މީހެކެ. އޭނާގެ އުމުރު 100ގެ ދެބައިކުޅަ އެއްބަޔަކަށްވުރެ މަދެއް ނުވާނެ. ރަން ފަގުޑިއެއް އަޅާފައޭ. އަދި ރީތި ދިގު ހުދު ގަމީހެއްގެ މަތިން ސުވިޓަރެއް ލައިގެން އިނެ. މަހްޖަބީން ފެނުމާއެކުގައި މިދެންނެވި މީހާ ސިހިގެން ގޮސްފައި ތެދުވެއްޖެ. އަދި ހައިރާންކަމާއެކުގައި އަވަސް އަވަހަށް ދެތިން ފަހަރު ސަލާމް ވެސް ކޮށްފިއޭ. ކަރުކެހިލައިފިއޭ. ބޯ ކަހާލައިފިއޭ. ސަލާމަށް އަތް ދިއްކޮށްލާފައިމެ އަތް ދަމައިގެންފިއޭ. މަހްޖަބީނާ ދިމާއަށް ގޮނޑިއެއް ދިއްކޮށްލާފައި އަނެއްކާ އޭނާ އެކާރިއަށް ގެނެސްވެސްފިއޭ. މިފަދަ ހާލެއްގައި ވަނިކޮށް މަހްޖަބީން ހިނިތުންވެލާފައި، އިށީންނަވާ. މާބޮޑަށް އުނދަގޫ އުފުއްލަވާނެ ކަމެއް ނެތް. އަޅުގަނޑުވެސް އިށީނދެދާނަން. މިހެން ނުބުނި ނަމަ، އެ ސޭޓު އިތުރަށް ކޮށްފައި ނުކުރާނީ ކޮން ކަމެއްކަން ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. ކޮންމެއަކަސް މަހްޖަބީން އިށީނދެއްޖެ. ދެން ގާސިމް ބާއީ ވެސް އިށީނުމަށްފަހު މަހްޖަބީނާ މުޚާޠިބުކޮށް ބުނެފި. ތިޔަހާ އުނދަގުލެއް ތި އުފުއްލެވީ ކީއްވެގެންތަ؟ ބޭނުމަކީ ކޮބައިކަން އަވަހަށް އަންގަވާ. މިހެން ބުނެފައި އޭނާ ދެއަތް ދެއަތާ މޮޑެން ފަށައިފިއޭ. އަޅުގަނޑު މިއައީ މަލްބާ ހިލްސުން ރަނގަޅު ގެއެއް ކުއްޔަށް ލިބޭތޯ. ކުލި ކިތަންމެ ބޮޑުނަމަވެސް ވަރިހަމަ ގެ ވާންވާނީ ރީތި ގެޔަކަށް. އަދި ހުރިތަނުގެ ގޮތުން ވެސް ފުރިހަމަ ގެޔަކަށް. މިއަޑު އިވިފައި ގާސިމް ބާއީގެ 32 ދަތް އެކުގައި އަނެއްކާވެސް ފާޅުވެއްޖެ. ވަރަށް އުފާވެފައި ބުނެފިއޭ. ޝައްކެއް ނެތް. ބުންބާއިން ކީއްކުރަންތަ؟ އެތަން އެތަން ހިސާބެއްގެ ދުރަށް ދަތުރުކުރެއްވިޔަސް ލިބި ނުލައްވާފަދަ ފުރިހަމަ ގެއެއް އަޅުގަނޑު ދީފާނަން. އެކަމަކު މަލަބާ ހިލްސް ނޫންތާކުން އަޅުގަނޑު ބޭނުމެއް ނެތް. ލައްބަ. ގެ އަރުވާނީ ހަމަ އެތަނަށް. އެކަމަކު މިހާރު ހުހަށް ހުރީ ކޮން ގެއެއްތޯ ބަލާލަދެއްވާ. މިހެން ބުނެފައި މޭޒުމަތީގައި ހުރި ރަނގަބީލަކަށް އޮބާލައިފި. ކައިރީގައިވާ އެހެން ކޮޓަރިއަކުން ރަނގަބީލު ޖެހިއްޖެ. ކުޑައިރުކޮޅަކަށްފަހު މަހްޖަބީންމެން ތިބި ކޮޓަރީގެ ދޮރުފަތް ހުޅުވިއްޖެ. އަދި ދޮރުމަތިން ފެންނަން ހުރީ އަންވަރެ. ހުޅުވުނު ދޮރާ ދިމާއަށް މަހްޖަބީން ބަލާލީ ވަރަށް ވެސް ފަރުވާލެއް ނެތް ނަޒަރަކުންނެ. ނަމަވެސް އޭނާގެ ލޯ އެދިމާއަށް ހުއްޓުނީއެ. އޭނާގެ ކުރިމައްޗަށް އައިސް ކުއްލިއަކަށް އެ ހުއްޓުނު ފަދަ ފިރިހެނީ ރީތިކަމެއްގެ މަތިވެރި ނަމޫނާއެއް މިއަދުގެ ކުރިޔަކު އޭނާ ދުވަހަކުވެސް ނުދެކޭ. ތެދެއްމެ، އަންވަރަކީ ރީތިކަމުގެ ދުނިޔޭގާ ރަސްރަސްކަލުންގެ ރަސްގެފާނެ. ރީއްޗަކީ އޭގެ ކުރިމަތީގާ މީހާގެ ވިސްނުން ހަމައިން ނައްޓާލާ ފަދަ އެއްޗެއްކަން މަހްޖަބީނަށް ޤަބޫލު ކުރެވުނެ. ރީއްޗަކީ އަސަރުން ފުރިގެންވާ އެއްޗެއްކަން އޭނާއަށް ޤަބޫލު ކުރެވުނެ. ރީއްޗަކީ މީހަކު މަސްތުކޮށްލާ ފަދަ އެއްޗެއްކަން ވެސް އޭނާއަށް ޤަބޫލު ކުރެވުނެ. އަންވަރުވެސް އެކޮޓަރިއަށް ވަނީއަކީ ރީތީގެ އެފަދަ ކަލެއް ދުށުމަށް ތައްޔާރުވެގެން ހުރެއެއް ނޫނެ. ވީމާ އޭނާއަށް ވެސް ޖެހުނު ހާލަކީ މަހްޖަބީނާ ދިމާއަށް ކަޅި ހުއްޓާލާގެން އިރުކޮޅެއް ވަންދެން ހުންނަން ޖެހުނެ. ނަމަވެސް ގިނަ ވަގުތުތަކެއް ހޭދަވިޔަ ނުދީ އޭނާގެ ވިސްނުން ސަމާލުކޮށް ހަމަޖައްސާލާފިއެ. މިސްޓަރ އަންވަރު، މީނާ މަލަބާ ހިލްސްއިން ރަނގަޅު ގެއެއް ބޭނުންވެލައްވާ. އެހިސާބުގަ އެބަހުރިތަ މިހާރު ރަނގަޅު ގެއެއް؟ ލައްބަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އަދިވެސް ވަރަށް ރަނގަޅު ތިން ގެ ހުހަށް ހުންނާނެ. އެކަމަކު ޔަގީންކޮށް ދަންނަވަން އެނގޭނީ ފައިލްތައް ބަލާލާފަ. އަމުރުފުޅު އެބައޮތްތޯ؟ އެންމެ ރަނގަޅު. ގޮސްބަލަ. އަދި މަލަބާ ހިލްސްގެ ޗާޓުވެސް ގެނެވި. ވަރަށް ރަނގަޅު. މިހާރު މި އަންނަނީ. މިހެން ބުނެފަ އެ ކޮޓަރިން ނުކުމެއްޖެ. މިވީ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަންވަރު އޭނާއާ ދިމާއަށް ބަލާތޯ މަހްޖަބީން ސިއްރު ސިއްރުން ބެލިއެ. ނަމަވެސް އޭނާއަށް ވާންޖެހުނީ ނާއުއްމީދެ. ފުރަތަމަ ބަލާލި ބެލުމުގެ އިތުރަށް އަންވަރު އެއްގޮތަކަށްވެސް އޭނާގެ ލޯ މަހްޖަބީނާ ދިމާއަކަށް އަނބުރައެއް ނުލޭ. 2 މިނިޓާހައިރުގެ ތެރޭގަ އަންވަރު މަލަބާ ހިލްސްގެ ޗާޓް ހިފައިގެން އެނބުރި އަތުވެއްޖެ. އަދި މަހްޖަބީންގެ ކުރިމަތީގަ ޗާޓް ފަތުރާލާފަ އޭނާ ބުނަން ފެށިއެ. މިތަންވަޅު ވަރަށް ރަނގަޅު ތިން ގެ ހުހަށް އެބަހުރި. ބައްލަވާލަ. އެއްގެއަކީ މީ. ވަރަށްވެސް ފުރިހަމަ ގެއެއް. އަދި ހުރިތާނގެ ގޮތުން ވެސް ވަރަށް ރަނގަޅު. ކުއްޔަކީ އަހަރަކު 4000 ރުފިޔާ. ދެން އަނެއްގެއަކީ މީ. ކުރީ ގެޔަށްވުރެ ވެސް ބޮޑުވެފަ ރީތި. ކުއްޔަކީ 4500 ރުފިޔާ. ދެން ތިންވަނަ ގެއަކީ ކުރީގެ ދެ ގެޔަށްވުރެ ހުރިހާ ގޮތަކުން ވެސް މާ ފުރިހަމަ ގެއެއް. ގޭގެ ނަމަކީ ފެއަރީ ޕެލަސް. ކަނޑުގެ މަންޒަރާ އަދި ސާފު ވައިވެސް ހުރަހެއްނެތި މިގެ ފެނި ލިބޭނެ. ނުލާހިކު ރީތި ކުޑަކުޑަ ބަގީޗާއަކާ ޓެނިސް ކޯޓެއް ވެސް އެބައޮތް. މިގޭގަ ފަރުނީޗަރ ވެސް ބަހައްޓާފަ ވަނީ އެންމެ މިޒަމާނުގެ ގޮތަށް. ކުލި ކިހާވަރެއްތޯ އަޅުގަނޑު އަހާލަންތޯ؟ އަހަރަކު 6000 ރުފިޔާ. އެކަމަކު، އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ ގޭގެ ރަނގަޅުކަމާ ފުރިހަމަކަމުގެ ނިސްބަތަށް ބަލާއިރު މި ކުލި ބޮޑެކޭ އެއްގޮތަކަށް ވެސް ނުބުނެވޭނެ. ގާސިމްބާއީއަކީ ފުރަތަމަ ވިޔަފާރިވެރިއެކޭ. އިންސާނިއްޔަތުކަމުގެ ސިފަ އޮތީ ދެވަނަޔަށޭ. ފެއަރީ ޕެލަސް ހުހަށް ހުންނަތާވެސް ލައްކަ ދުވަސް ވެއްޖެ. ވީމާ އޭނާގެ ވިޔަފާރިވެރި ހިތް ފިސާރި ރަނގަޅަށް ތެޅެން ފަށާފިއޭ. ކުލި ބޮޑުކަމުން މަހްޖަބީން އިންކާރުކޮށްފާނޭ ކަމުގެ ބިރުންނޭ. އެފަދަ ހާލެއްގާ ހުރެގެން އުއްމީދުން ފުރިފާވާ ލޮލަކުން އަންވަރާ މަހްޖަބީނާ ދިމާއަށް އޭނާ ބަލަމުން ގެންދޭ. ޑާބީ ރޭހުގެ އަހެކޭ އެއްގޮތަށް އޭނާގެ ހިތްވަނީ އޭރު ދުވެލަ ދުވެލައޭ. ފިކުރު ބޮޑުވެފާ ވީކަމުގާ ވިޔަސް މީހަކީ ތަޖުރިބާކާރު ހުޝިޔާރު މީހެކޭ. އަންވަރުގެ ވިސްނުންތެރިކަމުގެ މައްޗަށް އޭނާގެ ފުރިހަމަ އިތުބާރު އޮތޭ. އަދި މަހްޖަބީންގެ އުމުރުގެ ޅަކަމާ އަންވަރާ ދިމާއަށް އޭނާ ބަލާ ބެލުން ގާސިމްބާއީއަށް ރަނގަޅަށް ވިސްނިއްޖެ. އަންވަރުގެ ވިސްނުންތެރިކަމަށްވުރެ މި މައްސަލަ ކާމިޔާބު ކުރުމުގެ އެހީތެރިއަކަށް ވާނީ އޭނާގެ ހަށިގަނޑުގެ ރީތިކަންކަން ގާސިމްބާއީ ދެނެގެންފިއޭ. ވީމާ ފުރުސަތުގެ ބޭނުންކޮށް ކުއްލިއަކަށް ބުނެލިއޭ. ފެއަރީ ޕެލަސް ބައްލަވާލެއްވުން ރަނގަޅުވާނެ. މިސްޓަރ އަންވަރު ކަލާގެ އަރިހުގަ ގޮސް އެގެ ދައްކަވާނެ. ގާސިމްބާއީ މިހެން ބުނުމުން މަހްޖަބީންގެ މޫނުމަތިން ދިޔައީ ލިބުނު އުފަލުގެ އަސަރުތައް ފާޅުވެގެންނޭ. ތިޔަ ބުނުއްވީ ރަނގަޅަށް. ހަމަ މިވަގުތު އަޅުގަނޑު ބަލާލަން ހިނގާދާނަން. މިސްޓަރ އަންވަރަށް ފުރުސަތު އެބައޮތްތޯ؟ ތިޔައީ އައްސަވަންވީ ވާހަކައެއްވެސް ނޫން. އަޅުގަނޑު މިހިރީ ހަމަ ތައްޔާރަށް. ހިންގަވާ. މަހްޖަބީންގެ މޫނު ހިތަށް ލިބުނު އުފަލުގެ ސަބަބުން ވިދާ އަލިވެއްޖެ. ކުއްލިއަކަށް ތެދުވެއްޖެ. ގާސިމްބާއީ ވެސް ސިޑިއާ ހަމަޔަށް އައޭ. ފައިބަން ފެށިތަނާ އަންވަރުގެ ކޯޓްގާ ހިފާ ދަމާލާފާ ސިއްރު ސިއްރުން ކަންފަތްދޮށުގާ ބުނެލިއޭ. ބަލަ ދެނެހުރީމްތަ؟ މީ ބުންބާއިން އެންމެ ފައިސާ ހުރި ތަވާއެއް. ދެން ކާމިޔާބުވުމާ ނުވުން އޮތީ ކަލޭގެ އަތުގަ. ފިކުރު ބޮޑު ނުކުރައްވާ. އިރާދަކުރެއްވިއްޔާ ކާމިޔާބުވާނެ. މިގޮތުން ގާސިމްބާއީގެ ހިތްހަމަޖައްސާ ދީފާ މަހްޖަބީންގެ ފަހަތުން އަންވަރުވެސް ފައިބާ ކާރުގާ އޭނާ ކައިރީގާ އިށީނދެއްޖެ. އަދި މަލްބާ ހިލްސްއަށް ދިއުމަށް ޑްރައިވަރަށް އަންގައިފިއެ. މިސްޓަރ އަންވަރު، އަޅުގަނޑު ދެން ވަޑައިންނަވަމުތޯ؟ ކަލާގެ ފައިންޕުޅު ފެނުމުގެ އުފާ އަޅުގަނޑަށް މި ލިބުނީ ހަމަ މިއަދު. އަޅުގަނޑުގެ ނަމަކީ މަހްޖަބީން. އައްސަވާފަ ވާނެ ކަންނޭނގެ. ނޫން، އަހާފައެއް ނުވޭ. އޭގެ ސަބަބަކީ އަޅުގަނޑަކީ ވަރަށް މަދު ރައްޓެހިންކޮޅަކާ ނޫނީ ބައްދަލުވެ އުޅޭ މީހެއް ނޫން ކަމުގައިވުން. މަސައްކަތް ބޮޑުކަމުން. އެންމެ ރަނގަޅު. ކަލާގެ މަދު ރައްޓެހިންކޮޅުގެ ތެރޭގައި ހިމެނުއްވުމުގެ އުއްމީދު އަޅުގަނޑަށް ކުރެވިދާނެތޯ؟ އަޅުގަނޑު ތިޔަ ވައްދަވަނީ ވަރަށްވެސް ދަތި މައުޟޫއެއްގެ ތެރެއަށް. ތިޔަ ކޮއްޕަވަނީ ކަށިތަކުގެ ތެރެއަށް. ކަލާގެ މިޒާޖުގަ ލަދުވެތިކަން ހިމެނިފަވަނީ ވަރަށް ބޮޑަށް. ބައްލަވާ، ކަލާއާމެދު އަޅުގަނޑަށްވެސް ކުރަންޖެހިފައިވަނީ ހަމަ ތިޔަ ޝަކުވާ. ދެނެވަޑައި ހުންނެވީމުތޯ؟ ތިޔަފަދަ ރީތި މީހެއް މީގެ ކުރިން ދުވަހަކުވެސް އަޅުގަނޑެއް ނުދެކެން. ތިޔަ ކުރެއްވި ކަމަކީ، ތިޔަފަދަ ރީތި ކުއްޖަކު އަޅުގަނޑުވެސް އަޅުގަނޑުގެ މުޅި އުމުރުގައިވެސް ނުދެކެމޭ ދެންނެވިޔަ ދިނުމަށް ހިތްވަރު ދެއްވީތޯ؟ ރަނގަޅަށް ބުނުއްވަ ބަލަ. އަންވަރަށް ތިޔަފަދަ ލާމަސީލު ރީތިކަމެއް ލިބިލެއްވީ ކިހިނަކުންތޯ؟ ކަލާގެ އެ ޚަޒާނާ މުޅިން އަތުލައިގެންނެވި އަޒަލްގެ ޚަޒާނާއިން ބާކީވެފަ ހުރި އެތިކޮޅުން. ތީކީ ރަނގަޅަކަށް ނޫން. އެގޮތަކީ އަޅުގަނޑަށްވުރެ ހަމަ ގައިމުވެސް ކަލާ އެ ޚަޒާނާ ކާރިއަށް ދުރުވެފަ އޮންނާނީ 4-5 އަހަރު ކުރީގަ. އެހެންވީމަ ބާކީއެއް ލިބުނު ކަމަށް ވަންޏާ ލިބޭނީ ކުރިން ދިޔަ މީހަކު ދޫކުރި އެއްޗަކުން ނޫންތޯ؟ ރީތީގެ ފުރިހަމަކަމަކީ ތިމާއަށް އެކަމުން އިހްސާސް ނުވާ ކަމެއް. އަޅުގަނޑު މި ދަންނަވަނީ ސާފު ތެދެއް. ޔަގީން ކުރެއްވިޔަސް ނުކުރެއްވިޔަސް ކުރާނެ ކަމެއް ނެތް. މިއަދުގެ ކުރިން ވެސް އަޅުގަނޑު ކަލާ ދެކެން. ނިދުމާ ހޭލާ ހުރުމުގެ ހުވަފެންތަކުގަ. ކޮންމެ އަންހެން ކުއްޖަކަށްމެ އެ ކުއްޖެއްގެ ޚިޔާލީ ދުނިޔޭގަ ކޮންމެވެސް އަމީރެއް ވާނެ. އަމިއްލަ ހަޔާތުގެ ތެރޭގަ އެ ކުއްޖަކު ދާނީ މިދެންނެވި ޚިޔާލީ އަމީރު ހޯދަމުން. ބައެއްފަހަރު ހަގީގަތުގެ އަމީރު ފެނިދާނެ. އެހެންނަމަވެސް ގިނަ ފަހަރަށް ވާގޮތަކީ ނުފެނުން. އަޅުގަނޑަކީ ކޮންފަދަ އުފާވެރިއެއްތޯ؟ މިހެން މިދެންނެވީ ވަރަށް ގިނައިން ހުވަފެނުގެ ދުނިޔޭގަ އަޅުގަނޑު ދެކޭ، އަޅުގަނޑުގެ ޚިޔާލުގެ އަމީރު އިއްތިފާގުގެ ރަނގަޅުކަމުން ހަގީގަތުގެ ދުނިޔެއިން ވެސް އަޅުގަނޑަށް އަދު ފެނުނީމަ. ރޭގަނޑުގެ އަނދިރިކަމުގެ ތެރޭގަ ފެންނަ ކޮންމެ އައްޔަކީ ތޫރު ފަރުބަދާގެ ނޫރުކަމުގަވުން ލާޒިމެއް ނޫން. އެއީ އަވާމެންދުރަކަށް ވުން ވެސް ވަރަށް އެކަށީގެންވޭ. ވީމާ އަޅުގަނޑާ މެދުގަ ތިޔަހާ އަވަހަށް އެއްވެސް ޚިޔާލެއް ހަމަނުޖެއްސެވުން އެދެން. ގެސްޓެއް ލިބިވަޑައިގަތުން އެކަށީގެންވާތީ. ޑްރައިވަރު، މިދާގޮތަށް ގޮސް ކަނާތްފަރާތަށް އަނބުރާލާ އިނގޭ. ހިނދުކޮޅަކަށްފަހު ކާރު ހުއްޓާލައިފިއެ. ދެން އަންވަރާ މަހްޖަބީން ކާރުން ފައިބައިގެން ފެއަރީ ޕެލަސްއަށް ވަދެއްޖެ. ގޭތެރެއަށް ހަމަ ވަނުމާއެކު މަހްޖަބީން ބުނެފިއެ. ވަރަށް ވެސް ރީތި ގެއެއް. އެއްވެސް ވާހަކައެއް ނެތް. މިގެ ހިފުމަށް ގަސްތުކޮށްފިން. މިގެއަކީ ޕަރީން އުޅުމަށް އެކަށީގެންވާ ގެއެއް. މީގެ ކުރިން ނޫޅުނު ކަމުގައި ވިޔަސް ދެން އުޅޭނީ ޕަރީންކަން ކަށަވަރު. ފިރިހެނުން ކުރާ ތައުރީފަކީ ތެދުކަމުގަ ވާނެ ނަމަ ކިހާ ރަނގަޅު. އަޅުގަނޑު މި ހަދަނީ ދޮގެއް ނޫނޭ. މޫނު ބަލާ ލޯގަނޑު ހެކިވާނެ. މިސްޓަރ އަންވަރު، އޭނީ ކިހާ ފަރި މަލެއްތޯ؟ މަހްޖަބީން މިހެން ބުނުމުން އަންވަރު އެ މާ ބިނދެލައިގެން ގޮސް އޭނާގެ އަތަށް ދީފިއެ. ޝުކުރިއްޔާ. މި މަލުގެ ވަސްވެސް ހާދަހާ މީރޭ. ކަލާއަށް ބޮޑު ތުރާލެއް ޖެއްސެނީކަން ވެސް ނޭނގެ. މި މާ އަޅުގަނޑުގެ ސާޅީގެ މިތާނގަ ވާތްފަރާތު ކޮނޑާ ދިމާއިން ތަންކޮޅެއް ތިރީގަ ޖައްސާދެއްވާފާނަންތޯ؟ އަތުން ހިފައިގެން އުޅުމުން ވަރަށް އަވަހަށް މިލާ މޯޅިވެދާނެ. މި އާދަޔާ ޚިލާފު އެދުން ކުރިމަތިކުރި ހިނދު އެންމެ ފުރަތަމަ އަންވަރު ޖެހިލުންވިއެ. ނަމަވެސް ޤާސިމް ބާޢީގެ އާދޭސް ހިތަށް އަރާފައި މަހްޖަބީންގެ އަތުން އެ މަލާ ދަތި އަންވަރު އަތުލައިފިއެ. މަހްޖަބީން ހިނިތުންވެލާފައި އައިސް އަންވަރުގެ ކުރިމަތީގައި އޭނާއަށް ޖެހޭ ހިސާބު ކައިރީގައި ހުއްޓިއްޖެ. މަހްޖަބީންގެ ހެދުމުން ފެތުރިފައިވާ މީރު ވަހާ އަދި އޭނާގެ ގާތްކަމުގެ ސަބަބުން އުފެދުނު ދަގަތްފާނީ އަސަރުތައް އަންވަރުގެ އައުސާބަށް އަސަރު ނުކޮށެއް ނުހުއްޓެ. ނަތީޖާއަކަށްވީ ފަށްފަށުން މަސައްކަތްކޮށްވެސް ސާޅީގައި އެ މާ ޖެހޭނެ ގޮތެއް ނުވިއެ. އޭރު ފިނިފެންމަލުގެ ކުލަ ވެރިވަމުންދާ އަންވަރުގެ މޫނާ މަހްޖަބީންގެ ކޯތާފަތާ ދެމެދުގައި ވަނީ ވަރަށްވެސް ނުރައްކާތެރި ގާތްކަމެކެ. އަންވަރުގެ ހިތް އާދަޔާ ޚިލާފަށް ތެޅެން ފަށައިފިއެ. އަތުގެ އިނގިލިތައް ތުރުތުރު އަޅަން ފަށައިފިއެ. އޭނާގެ ނާރުތަކުގައި ހިނގާ ލޭ އިލެކްޓްރިކްގެ އިތުރު ބާރެއް ލިބުނު ފަދަ ގޮތެއްގައި އާ ރާޅުބާނިތަކެއްވެސް އުފައްދައިފިމެ. މަހްޖަބީން ނުލާހިކު ފަރި ހިނިތުންވުމަކުން ހިނިތުންވެލާފައި ހުރެގެން އިރުއިރުކޮޅުން ބުނެލައެ. އެކަމަކު ވާ ސާބަސް. ތިޔަވަރުން އުޅުއްވައިގެން ވެސް ތިޔަ ކުޑަކުޑަ މާވެސް ނުޖެއްސެވުނިއްޔާ. މަހްޖަބީން މިހާން ބުނާ ކޮންމެ ފަހަރަކު އަންވަރަށް ކޮށްފާވާ އަސަރުތައް ދަނީ އިތުރުވަމުންނެ. ސާޅީގާ މާޖަހަން އުޅުމުގެ ތެރޭގާ އަންވަރުގެ އިނގިލިތަކަށް އައިސްފާވާ އާދަޔާ ޚިލާފު ތުރުތުރެއްގެ ސަބަބުން އެ ޖަހަންވީ ދިމާގާ އެއްގޮތަކަށްވެސް ދައްޗާއެކު މާ ހަރުކޮށްލެވޭ ގޮތެއް ނުވިއެ. ފަށުވި ސާޅީގެ އޮމާންކަމާއެކު އިނގިލިތައް އެއްދިމާއެއްގާ ނުމެ ޖެއްސޭމޭ. އޭނާގެ ނާކާމިޔާބު މަސައްކަތާ މަހްޖަބީންގެ އަސަރުން ފުރިގެންވާ ހިނިތުންވުމާއެކު އެކަކު އަނެކަކަށް ވެވިފާވާ ކުއްތަންވުމަކުން އެންމެ ފަހުން އަންވަރުގެ ތަބީއަތުގާ އާދަޔާ ޚިލާފު އަލިފާނެއްގެ ހޫނުކަން އުފައްދާފިއެ. އޭނާގެ ކަރު ހިކިއްޖެ. ވަރަށް ގަދައަށް ހުންއައިސްފާވާ މީހަކު ފަދައިން މޫނު އަނދަން ފަށާފިއެ. އޭރު މަހްޖަބީންގެ ބޮލުގެ މީރުވަސްދުވާ އިސްތަށިތައް އަންނަ ވައިރޯޅިތަކާ އެކުލަވާގެން އަންވަރުގެ މޫނުގާ ހޭކެމުންދޭ. ކޮންމެއަކަސް އޭނާގެ އުމުރުން ވޭތުވެދިޔަ ތާނގާ އަދި ދުވަހަކުވެސް ތަޖްރިބާ ނުކުރެވޭ ކަހަލަ އަސަރުތަކެއް އަންވަރަށް ކުރަން ފަށާފި. އަންހެނެއްގާ، ޒުވާން ރީތި އަންހެނެއްގާ ފިރިހެނަކު ދަމާގަތުމުގެ ދަގަތްފާނީ ބާރުވާ މަތިވެރި މިންވަރު މިއަދު އޭނާއަށް ވިސްނެން ފަށާފި. ކުއްލިއަކަށް އޭނާގެ ހިތަށް ވެރިވެގަތީ ވަރަށްވެސް މޮޔަ އަދި އެހެން ކަހަލަ ޚިޔާލެކޭ. ގަދަފަދަ ތޫފާނެއް އަންނަ ފަދަ ބާރު މިނެއްގައޭ. ކުއްލިއަކަށް އޭނާގެ ހަރުދަނާ ހުރިހާ އުސޫލުތަކެއް ހަނދާން ނެތިއްޖެ ކަހަލައޭ. ރަނގަޅާ ނުބައިގެ އިހްސާސް ހިތާ ސިކުނޑިން ފިލާ ހިނގައްޖެ. ކުއްލިއަކަށް އަންވަރު ހޭ އަރުވާލީ އެބައިމީހުން ތިބި ތާނގެ ކުރިމަތިން ލާފާ ވަރަށް ބާރަށް ހުރަސްކުރި މޮޓަރެއްގެ އަޑެއް. އަންވަރަށް ފެނުނީ އެ ކާރުގާ އަސްރާޔާ ކިޝްވަރު ތިއްބޭ. ވަރަށްވެސް ހަލުވިކޮށް އެ މޮޓަރު ދުވެ ހިނގައްޖެ. އަންވަރުގެ ޖަޒްބާތަށް ކުއްލިއަކަށް އައީ ތަފާތު އިންގިލާބެކޭ. ކިޝްވަރުގެ ލޯބީގެ މަތިވެރިކަން އަންވަރު ހޭލައްވާލާފިއޭ. އޭނާ ވެފާވާ މަސްތު ފިލާފިއޭ. އަންވަރަށް ހީވީ އޮއެވަރުގަދަ ކޯރެއްގެ ތެރެއަށް ފެތެން ދަނިކޮށް ކުއްލިއަކަށް މީހަކު އައިސް އޭނާ ސަލާމަތްކުރިހެންނޭ. ލަދުވެތިކަމުގެ ދާތައް އޭނާގެ ނިއްކުރިން އޮހޮރެން ފަށާފިއޭ. އަންވަރު އޭނާގެ އަމިއްލަ ހިތަށް ލައުނަތްދީ މަލާމާތްކުރަން ފަށާފިއޭ. އަންވަރުގެ މޫނުމައްޗަށް އައި ބަދަލު ފެނިފާ މަހްޖަބީން ބުނެފިއޭ. އަނެއްކާ ވީ ކީއްތޯ؟ ތިޔަ ކުރައްވަނީ ކޮން ފިކުރެއްތޯ؟ ވަކި ފިކުރެއް ކުރަނީއެއް ނޫން. އެއްގޮތަކަށް ވެސް އެހެންނެއް ނޫން. ވަރަށް ބޮޑު ކަމެއް އެބަ ފޮރުއްވާ. ދެންމެ އެދިޔަ މޮޓަރުގަ ތިބީ ކޮންބައެއްތޯ؟ އަޅުގަނޑު އެހިއެއް ދެއްވަފާނަންތޯ؟ އަޅުގަނޑު ދިނީ އެއްސެވުމުގެ ހުއްދަ. ޖަވާބު އަރުވާކަށް ވައުދެއް ނުވަން. އެންމެ ރަނގަޅު. ނުބުނުއްވަން އުޅުއްވަންޏާ އަޅުގަނޑު އަންގަންފާނަން. ކާރުގަ ތިބި ދެމީހުންކުރެ އެކަކީ މިސިޒް މުމްތާޒް، އަނެކަކީ މިސް ހާޝިމް ބާއި. މިއަދު ހެނދުނު ހަމަ އެ ކާރުގަ އެ ދެބޭކަނބަލުން އޭޝިއެޓިކް މޯޓަރ ސްޓޯޒް ކައިރިން އަޅުގަނޑު ދުށިން. އަޅުގަނޑު އެމީހުނެއް ނުދަންނަ. އެހެންނަމަވެސް މީހުން ކައިރީގަ އަހާގެން އޮޅުންފިލުވި. މިސް ހާޝިމް ބާއި މިހާ ކުޑަދުވަސްކޮޅެއްގެ ތެރޭގަ މުޅި ބުމްބާގަ ވިދާލާފި. އޭނާގެ ތޫނު ކަނޑީގެ ހިޔަނީގެ ދަށުގަވާ މީހުންގެ ތެރޭގަ އަންވަރުވެސް ވަނީތާ؟ މިސް ހާޝިމް ބާއިއާ ރަޙްމަތްތެރިކަމުގެ ފަޚުރުވެރިކަން އަޅުގަނޑަށް ވެސް ވަނީ ލިބިފަ. ތިޔަހެން ނުބުނުއްވި ނަމަވެސް، އަންވަރާ އޭނާޔާ ތިޔައީ އަދާވަތްތެރި ނޫންކަން އަޅުގަނޑަށް ވެސް ވިސްނޭހާ ވެޔޭ. މި މަލުގަ ހިއްޕަވާ. އަމިއްލަފުޅަށް ވެސް ޖައްސާލެވިދާނެ. އެ އުފާވެރި ވާޖިބު އަޅުގަނޑަށް އަދާ ނުކުރެވުނީ. އަދި ކުރެވެން ނުވެސް ނެތީ. މާފުކުރެއްވުން އެދެން. ދެން ދަމާ ހިންގަވާ. ގެ ބެއްލެވިއްޖެ ނޫންތޯ؟ ދަމާ ހިންގަވާ. ބެލިއްޖެ. ދެން އަޅުގަނޑު ދާނީ އޮފީހަށް. އަމުރު ދެއްވައިފިނަމަ ޓެކްސީއެއް ހިފައިގެން ހިނގާދާނަން. ގެ ހިއްޕެވުމުގެ މައްސަލަ ހަމަޖެއްސެވުމަށް އެންގެވި ވަގުތެއްގަ އެކަމަށް އަޅުގަނޑުމެން ތިބޭނީ ތައްޔާރަށް. އިހަށް މަޑުކޮށްލައްވާ. އަޅުގަނޑާ އެކުގަ އޮފީހާ ހަމަޔަށް ހިންގަވާ. ކަލާ އޮފީހަށް ފޭބެންނެވުމުން އަޅުގަނޑު ގެޔަށް ހިނގާދާނަން. ނޫންނަމަ އަޅުގަނޑު ދެކެ ރުޅިދުރުވީތޯ؟ ނޫން، ނޫން. އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ރުޅިއެއް ނާދޭ. އަޅުގަނޑުގެ ވާހަކަޔަކުން ނުވަތަ އަމަލަކުން އެފަދަ ގޮތެއް ހީވެފައިވާނަމަ އެދެނީ މާފު ކުރެއްވުން. އަޅުގަނޑު ހީކުރީ ކަލާ ވަރަށް ނުގަބޫލުވެލައްވައިފި ކަމަށް. ދެން މިހާރު އެންމެ ރަނގަޅު. ދުރުވަން ވާނީ އަޅުގަނޑާ އެކީގަ. އެހެން ނޫންނަމަ އަޅުގަނޑު ހީކުރާނީ އަޅުގަނޑާ ނުރުއްސަވާ ކަމަށް. ކަލާ އަރިހުގަ ދިޔުމަށް އަޅުގަނޑު އިންކާރު ކުރީ ކޮންއިރަކުތޯ؟ ޓެކްސީއެއް ހިފާ ވާހަކަ ދެއްކީ ގެންދެވުން ދަތިފުޅު ވެދާނެތީ. ތިޔަ ދަތި އަޅުގަނޑުގެ ދުލުން ތަރުޖަމާ ކުރެވެނީ ލިބޭ އެންމެ ޚާއްޞަ އުފާކަމުގަ. ދެމީހުން ކާރަށް އަރާ ދުއްވާލައިފި. މިސްޓާ އަންވަރު، މީގެ ފަހުން ދެން އެހެން ފަހަރަކުން ވެސް ބައްދަލުވެވިދާނެ ކަމުގެ އުއްމީދު އަޅުގަނޑަށް ކުރެވިދާނެތޯ؟ ބައްދަލުވުމުން ލިބޭ އުފަލެއްގެ އެންމެ ބޮޑު ޙައްޤުވެރިޔަކީ އަޅުގަނޑު. އެކަމަކު ހިތާމަޔަކީ އަޅުގަނޑަކީ މީހެއްގެ ނޯކަރަކިން. ނޯކަރުންނަށް ވަގުތު ލިބުމުގެ ދަތިކަން އެކަކަށްވެސް ވަންހަނާވެގެނެއް ނުވާނެ. އެހެންނަމަވެސް މީހަކު ތަނަކަށް ދާން އެދިއްޖެނަމަ، އެކަމަށްޓަކާ ކިތަންމެ ގޮތެއްވެސް ތަނަވަސް ކުރެވިދާނެ. ސާފުކޮށް ބުނުއްވާ. ބައްދަލުވުމުގެ ބޭނުމެއް ނެތް. އެހެން ނޫންތޯ؟ ކަލާޔާ އެއްފަހަރު ބައްދަލުވެފަ، އަނެއްފަހަރު ބައްދަލުވުމުގެ އެދުމެއް ނެތި ވަކިވާނީ ކޮން އިންސާނެއްތޯ؟ ނަމަވެސް އަޅުގަނޑު ވަނީ މަޖުބޫރު. މަޖުބޫރުގެ ދެވަނަ މާނަޔަކީ ނޫނީ ނަމަކީ މިސް ހާޝިމް ބާއީތޯ؟ އަޅުގަނޑު އެކަން ނުދެނަ ހުރި. ސާބަސްފުޅު. އަޅުގަނޑު ދަންނަވަން އުޅުނީ މަޖުބޫރާ ނޯކަރުކަމަކީ މުޅިން އެއް މާނާގެ ދޭތި ކަމުގަ. އަންވަރު، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ އުއްމީދު ކަނޑާލިޔަ ނުދެއްވާ. ފަހުން ނުދުރުވި ކަމުގަވިޔަސް އެންމެ ރަނގަޅު އަންނާނަމޭ ބުނުއްވާ. އަޅުގަނޑުގެ ފުރާނަ ގަންދީ ނަންގަންނަން. އިންކާރު ނުކުރައްވާ. ދޮގު ނަމަވެސް ހެޔޮ ކޮންމެސް އުއްމީދެއް ދެއްވާ. އިންކާރު ކުރައްވާއިރު ހިތްޕުޅަށް ކުޑަވެސް ރަޙުމެއް ނާދޭ ދެއްތޯ؟ ނޫނީ ރަޙުމް ކުރެއްވުމަށް ވެސް ކުރައްވަނީ އިންކާރުތޯ؟ އަޅުގަނޑުގެ ރައްޓެއްސެއް އިއްޔެ ބުނެފައިވާ ފަދައިން ތެދު ގަބޫލުކުރުމަކީ އަންހެނުންނަށް އުފުލޭވަރު ކަމެއް ނޫން. އެމީހުން ދިރިތިބެނީ ފިރިހެނުން ހަދާ ރީތި ދޮގުތައް ގަބޫލުކޮށްގެން. އަޅުގަނޑުވެސް އެގޮތަށް ދޮގު ވައުދެއް ކުރިޔަސް ވަރިހަމަފުޅު ކަމުގަ ވަނީނަމަ އެންމެ ރަނގަޅު. ތިޔަ ގެޔަށް ދިއުމަށް ވައުދުކޮށްފާނަން. އިޝްގުގެ މަޒްހަބުގަ މުޅިން ނާއުއްމީދު ކޮށްލުމަށްވުރެ ދޮގު އުއްމީދެއް ކުރުން ވެސް މާ ރަނގަޅު. މިހިސާބަށް ވާހަކަ ދިޔަތަނާ ގާސިމް ބާއީގެ އޮފީސް ކާރިއަށް މޮޓަރު ހުއްޓާލާފިއެ. ދެން އަންވަރު މޮޓަރުން ފައިބާފިއެ. ހެޔޮފުޅުކަމަށްޓަކާ ޝުކުރިއްޔާ. މާތްކަލާނގެ ކަލާ ރައްކާތެރި ކުރައްވާށި. އެންމެ ރަނގަޅު. ދުރުވޭ. އެކަމަކު މި މަލާ އެކުގަ އަޅުގަނޑުގެ އުއްމީދުތައް މިލާ މޯޅި ނުވަނީސް ދުރުވައްޗޭ. މޮޓަރު މާހްޖަބީންގެ ގެޔާ ދިމާއަށް ދުއްވާލާފިއެ. އެ ކާރު ދިޔަ މަގު ބަލަހައްޓާގެން އިރުގަނޑެއް ވަންދެން އަންވަރު ހުއްޓެ. އޭރު އޭނާގެ ހިތަށް އަރައެ. ދުނިޔޭގަވާ ނުރައްކާތެރި ތަކެތީގެ ތެރެއިން އެންމެ ނުރައްކާތެރި އެއްޗަކީ އަންހެނުން. ދުނިޔޭގެ ހުރިހާ ފާފަތަކުން ސަލާމަތްވެވުމަކީ އެކަށީގެންވާ ކަމެއް. ރަސްކަމުގެ ތަޚުތާ ތާޖު ދޫކޮށްލުމަކީ ދަތިކަމެއް ނޫން. ފައިސާޔާ މަތިވެރި މަގާމުގަ ކޮޅުފައިން ޖެހުމަކީ އުނދަގޫ ކަމެއް ވެސް ނޫން. އެކަމަކު، އަންހެނެއްގެ ލޯބިން ފުރިފައިވާ ދަގަތްފާނީ ނަޒަރުން ސަލާމަތްވުމަކީ، އަދި އެފަދަ މީހެއްގެ މަޑު ތުނިތުނި ޔާގޫތީ ތުންފަތުން ގޮވާ ގޮވުމަށް އިޖާބަ ނުދީ ދުރުހެލިވުމަކީ އުނދަގޫ ކަމެއް. ވަރަށްވެސް އުނދަގޫ ކަމެއް. އަނެއްކޮޅުން މަހްޖަބީން އޭނާގެ ކާރުގެ ފަހަތު ގޮނޑީގެ އެއްކަނެއްގާ ވަރަށްވެސް ހަމަޖެހިލާގެން އިނެ. އޭނާގެ ދެލޯ ވަނީ މެރިފައެ. އޭނާގެ ހިތް ބުނޭ. އަންވަރު، މާތްރަސްކަލާނގެ ކަލެޔަށް ރީތިކަން ދެއްވި މިންވަރަށް ކަލޭގެ ހިތްވެސް ވަނީ ހަރުކަށި ކުރައްވާފަ. އެކަމަކު ކަލޭގެ ތިޔަ ހަރުކަށި ހިތް މަޑުވިޔަ ނުދީ ހިފަހައްޓާލާނީ ކޮންމިންވަރަކަށްތޯ އަހަރެން ވެސް ބަލާލާނަން. އާ، މަގޭ ހިތުގަ ލޯބިވާ ކަމަށް ވާނަމަ، ލޯބީގަ އަސަރުވާ ކަމަށް ވާނަމަ، ކޮންމެސް ދުވަހަކުން ކަލޭ އަހަރެންގެ ނަން ތަކުރާރު ކުރާނީ ފިރިހެނަކު އަންހެނަކަށް ރައްދުކުރި އެންމެ ޚާއްޞަ ލޯތްބަކާއެކުގަ. ކަލޭ ހިތުގަ މަށަށްޓަކާ ވޭން އުފެދިފައިވާ ދުވަހެއް އަންނާނެ. މަށަށްޓަކާ ތެޅޭނެ ދުވަހެއް އަންނާނެ. ބޭޤަރާރުވާނެ ދުވަހެއް އަންނާނެ. މާނޭވާތައް ލާނެ ދުވަހެއް އަންނާނެ. ނަސީބުގެ ހުރި އަނިޔާވެރިކަން ނިކަން ދެކެބަލަ. އެމީހުންގެ އެއްވެސް ފަރުވާލެއް އަހަންނަށް ނެތް މީހުންތައް މަށާ ހުރެ ގުރުބާން ވަނީ. އަހަރެން އެ މީހަކަށްޓަކާ މުޅިން ފިދާވާ މީހާ މަށަށް އެއްވެސް ފަރުވާލެއް ނުބަހައްޓާ. އަންވަރު، ކަލޭގެ ބޭފަރުވާތެރިކަމުގެ ސަބަބަކީ ހަމައެކަނި އަހަރެންނަކީ ތަވާއިފަކަށް ވީކަން. ތަވާއިފުންނަށްވުރެ ނިކަމެތި މީހުން ފޫހިވެ ރުޅިއެރުން އެކަށީގެންވާ އެއްވެސް ބައެއް ދުނިޔެއަކު ނެތް. މަށަކީ ކާކުކަމެއް ނުދަންނަމޭ ކަލޭ ބުނި ބުނުމަކީ ދެނެހުރެގެން ބުނި ބުނުމެއް. އާ، ކަލޭގެ ނަފްރަތުގެ ސަބަބަކީ އަހަރެން އެ ބައެއްގެ ތެރޭގަ ހިމެނިގެންވާ ޖަމާޢަތުގެ ސުންޕާކަން. މަށަކީ މާތް ޚާންދާނެއްގެ އަބުރުވެރި އަންހެން ކުއްޖެއް ކަމަށް ވީނަމަ، ތިޔަފަދަ އިހާނަތްތެރި ނަޒަރެއް، ބޭފަރުވާތެރި ގޮތެއް ކަލޭވެސް ރައްދެއް ނުކުރީސް. މިފަދަ ނިކަމެތި ބައެއްގެ ތެރޭގަ އަހަރެން އުފެއްދެވިކަން ހާދަހާ ދެރައޭ. އެކަމަކު އެއީ މަގޭ ކުށެއްތަ؟ އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. އަހަރެންގެ ނަސީބު ދެރަކަން. އަހަރެންގެ ދައްތަ ރަނާ ރިއްސަށްޓަކާ އާއްމު ބާޒާރުގަ އަހަރެންގެ އަބުރާ އިއްޒަތް، އިއްފަތްތެރިކަމާ ހުރިހާ މާތް ސިފައެއް ނީލަން ކިޔުމަށް އިންނަނީ އެދިގެން. އެފަދަ ބައެއްގެ ތެރޭގަ ދުނިޔެއަށް އަޔަތީ އެމީހުންގެ ޔަގީނަކަށް ވެފައިވަނީ ކަސްބީއަކަށް ވެގެން ނޫނީ ދުނިޔޭގަ ނޫޅެވޭނެކަން. ދުނިޔޭގަ އުޅެވެން އޮތީ ލަދުހަޔާތާ އަބުރާ އިއްޒަތް ވިއްކާގެން ނޫން. އިއްފަތްތެރިކަމުގެ ލެއިން ފެންވަރާގެން ނޫން. ހިތާމައެއް ކޮޅެއްވެސް ނެތް. އަހަރެން ފަދަ އެތައް ހާސް، އެތައް ލައްކަ ކުދިންނެއް މިގޮތުން ނަސީބު ނެތްކަމުގެ ޝިކާރަތަކަށްވެ ނިމިއްޖެ. އެންމެ އަޖާއިބު ހުރި ކަމަކީ އެއްވެސް މީހަކަށް އަހަރުމެންގެ މައްޗަށް ރަޙްމަތެއް ނާންނަކަން. އެހީތެރިވާނެ އަތެއްގެ ވެރިއެއް ނުފެންނަކަން. އެންމެ ރަނގަޅު. އަހަރުމެންނަކީ ވަރަށްވެސް ނުބައި ބަޔަކީން. އެކަމަކު، އޭގެ މަސްއޫލިއްޔަތު އެޅެނީ ކޮން ބައެއްގެ ކޮނޑުގަ؟ އަހަރުމެންގެ އިއްޒަތްތެރިކަން، އިއްފަތާ އަބުރުވެރިކަން، އީމާނާ ދީން ނަގާލުމުގެ ފާފަ އެޅެނީ ކޮން ބައެއްގެތަ؟ އަހަރުމެންގެ މައްޗަށް މަލާމަތްކޮށް ހޭ މީހުންގެ ކޮނޑުގަ. އަހަރުމެން ނިކަމެތި ކުރާ މީހުންގެ ކޮނޑުގަ. އަހަރުމެން ނިކަމެތި ކުރާ މީހުންގެ ބޮލުގަ. އަހަރުމެންނަކީ ނުތާހިރު ބައެއްކަމުގަ މުޖުތަމަޢު އެއްކިބާކޮށްފަވާއިރު، އަހަރުމެން އުފެއްދި ބަޔަކީ އެ ސޮސައިޓީ. އެތައް ހާސް އަހަރެއް ކުރިން. މިގޮތް ދިމާވެފަވާއިރު، މިހާރު ހިތަށް އަރާނީ ސޮސައިޓީއާ އިދިކޮޅަށް ބަޣާވާތް ކުރުމަށް. އަހަރުމެންގެ އަތްފައިގަ އެޅިފައިވާ ކަސްތަޅުތައް ފުނޑުފުނޑު ކޮށްލުމަށް. އާ ދުނިޔެއެއް އުފެއްދުމަށް. އެކަމަކު އަހަރެންނަކީ ހާދަ ބޮޑު ނިކަމެއްޗެކޭ. އެފަދަ ބާރެއް، އެފަދަ ހިންމަތެއް އަހަންނަށް ލިބޭނީ ކޮންފަދަޔަކުން؟ ނޫން ނޫން. ގަދަފަދަ އަސަރު ހުރި ބާރެއް އެބައޮތް. ފިނޑިން ހިތްވަރުގަދަ ކުރުވާ އެ މަތިވެރި ބާރަކީ ލޯބީގެ ވަރުގަދަ ބާރު. އަންވަރު، ކަލޭ އަހަރެން ދެކެ ލޯބިވާން ފަށައިފިނަމަ، ހަމަ ކަށަވަރުން އަހަރެންގެ ހިތް އެފަދަ މަތިވެރި ކަންތައްތަކެއް ހާސިލް ކުރުމަށް އެކަށީގެންވާ ވަރަށް ހިންމަތްތެރިވެދާނެ. އެކަމަކު، ކިހާ ދެރަ. އަހަރެންނަކީ ރަހުމް ލިބުން އެކަށީގެންވާ މީހަކީން. ކަލޭގެ އެއްވެސް ފަރުވާލެއް ނެތްއިރުވެސް، އަހަރެން ވަނީ ކަލޭގެ ލޯބީގެ ތެރެއަށް ފެތިފަ. މާހްޖަބީން އިން މޮޓަރު އޭނާގެ ގޭގެ ދޮރުމަތީގަ ހުއްޓާފާ އޮންނަތާ އެތައް އިރެއްފަހުން ޑްރައިވަރު އެ ހުއްޓި ވާހަކަ ވަރަށް ބިރުން ހުރެ ބުނެލިއެ. މާހްޖަބީން ފޭބީ މޮޓަރުން ގެޔަކަށް ނޫނޭ. އަދި ކީއްތޯއޭ، އޭނާ އުޑުން ބިމަށް ފޭބި ކަހަލައޭ. މިހާ ހިސާބުން ވަކިވެލާނަން. އަންނަ ހަފްތާ އިންތިޒާރު ކޮށްލައްވާ. އައްސަލާމު ޢަލައިކުމް.